বর্তমান বেশিরভাগ দেহা যায় যে জোয়ান ভাই অক্কল মাহফিলত খুব হম আইয়ে। হম আইয়নর ফিছনে হারন অইয়ে যে জোয়ান ভাই অক্কল দোয়ানে দোয়ানে বই বইয়েরে, ঘরত বই বইয়েরে ইউটিউবর বক্তার ওয়াজ ফুনে অনে। ইউটিউবর বক্তা ইবার ওয়াজ যেত্তে ফুনের অনর, আবার মাহফিলর ঠান্ডার মৌসুমত যাইয়েরে কি লাভ অনর? কোরআন হাদিসর হতাবাত্তি ফুনিবেল্লাই টেলিভিশনর ফরদাত, ভিসিআরর ফরদাত, ইউটিউবর এই সমস্ত ইন দিয়েরে অর্জন গরি ন ফারিবেন। কোরআন হাদিসর হতা অইয়ে যেন সিনে বসিনে। হনো এক্কান হতা জানিবেল্লাই ফথমে অনর শুনন ফরে, আমল গরিবেল্লাই অনর জানন ফরে। জানিবেল্লাই শুনন ফরে, শুনিবেল্লাই মাহফিলত আইয়ন ফরে। এই সমস্ত মাহফিল ইন দঅনর উদ্দেশ্য অইয়ে যে কিছু আমলর ব্যবস্থা। এডে লম্বা লম্বা ভাষণ দঅন ইন হনো উদ্দেশ্য নঅ। বড় হষ্ট গরি দিয়ে অনর মাহফিল্লান উদ্দেশ্য অইয়ে যে কিছু আমল। আঁই অনরার সামনে দরুদ শরীফ আর খুতবার ফরে 30 ফারা কোরআনত্তুন সংক্ষিপ্ত আকারে উগ্গা আয়াতে কারিমা তেলাওয়াত গইল্লাম। এবং বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অসংখ্য অগণিত ফবিত্র আহাদিস অক্কলত্তুন দুয়া হাদিস শরীফ তেলাওয়াত গইল্লাম। এই আয়াত আর এই হাদিসুন তেলাওয়াত গরনর উদ্দেশ্য অইয়ে যে, এই মাসান অইয়ে যে বড় দামি মাস, রজব মাস। রজব মাসর ফর আইয়ে যে শাবান মাস, শাবান মাসর ফর আইয়ে যে রমজান মাস। রমজান মাস গেইয়ে যে অনর বউত দেরি ন অয়, লাগে যে দুই দিনে ন অয় অনর। আবার আঁরার হাছে রমজান মাস আবার ফিরি আইস্যে। ইন মানুষর হায়াত একেবারে খুব তরাতরি যারগই অনর। আখেরি জমানার মধ্যে অনর একেবারে সময় খুব সংক্ষিপ্ত অইয়া আইবো অনর। ইন আখেরি জমানা চলের অনর। বউত মুরব্বি অক্কল গত বছর রজব মাসত আছিল, এই বছর অনর রজব মাসত নাই, বউত কিয় কবরবাসী অই গিয়ে অনর। অইত ফারে সামনের বছর রজব আইস্তে আইস্তে আঁরার ভিতরে কিয় কিয় অনর কবরবাসী অই যাইবো অনর। এই হতাল্লাই সবচাইতে বুদ্ধিমানি যে কিছু আমলর ব্যবস্থা গরন। এই দুনিয়া ইয়ান হনো আঁরার আসল বাড়ি ন। আঁরার আসল বাড়ি যে, আসল ঘর যে ইয়ান এন এক্কান বাড়ি, যে বাড়ি ঢুকনর ফরদিয়েরে বাইর অন ন ফরে, ইয়ান অইয়ে যে আঁরার আসল বাড়ি। তইলে বুঝা যে দুনিয়া ইয়ান হনো আঁরার আসল বাড়ি ন। আঁরা বেয়াগ্গুন আছিলাম যে রুহানি জগতত। আল্লায় সমস্ত রুহ আত্মা বেয়াগ্গিন একত্রিত গরিয়েরে আল্লায় ফরমাইয়ে যে, "অ বন্দা, আলাস্তু বিরাব্বিকুম? আঁই কি তোঁয়ারার প্রতিপালক নয় নাকি?" আঁরা বেয়াগ্গুন রুহানি জগতত হইলাম যে, ক্বালু বালা, হে আল্লাহ, অনে আঁরার প্রতিপালক। রুহানি জগত ইয়েন আঁরার আসল বাড়ি ন আছিল। রুহানি জগতত্তুন বাইর অইয়েরে আঁরা আরেক্কান জগতত আইস্যি। জগত ইয়ানর নাম অইয়ে যে মার ফেডর জগত। মার ফেডর জগতত 10 মাস 10 দিন আঁরা আছিলাম। 10 মাস 10 দিন শেষ অইয়ে আল্লায় ফরমার যে, অ বন্দা, মার ফেডর জগত ইয়ান তোঁয়ার আসল বাড়ি ন। ইয়ানত্তুন বাইর অ। মার ফেডর জগতত্তুন বাইর অইয়েরে আরেক্কান জগতত আইস্যি, যে জগতর নাম অইয়ে যে দুনিয়ার জগত। দুনিয়ার জগত ইয়ান মুরব্বি অল আঁরার আসল বাড়ি না। বর্তমান সমাজর মধ্যে দেহা যায় উগ্গা লই উগ্গা মারামারি, হাডাহাডি। সামান্য জাগা লইয়েরে উগ্গা আরেগ্গরে হত্যা গরি দের অনর। হনো এক্কান জাগা, দামি জাগা দেখিলে অনর ইয়ান ভুয়া দলিল ফত্তর বানাইয়েরে দহল গরি ফেলার।